Hi guys, welcome to Mukul Maurya World Vlog. This is Kalyani and today's review is Smack USB adapter 1200M mini wireless. ఈ మోడల్ నెంబర్ వచ్చేసి OT-WUA950NM. ఇది 1200 Mbps అండ్ 802.11n DVR సపోర్ట్ అండ్ నానో USB అడాప్టర్ అండి. చాలా చిన్నగా ఉంటుంది. ప్లస్ దీని ఫ్యూచర్స్ వచ్చేసి ఇది విండోస్ 2000, విండోస్ XP, విస్తా, విండోస్ 7, విండోస్ 8, విండోస్ 10, లినక్స్ వీటన్నిటినీ సపోర్ట్ చేస్తుంది. ఇది 1200 Mbps వైర్లెస్ ట్రాన్స్మిషన్ రేట్. నేనైతే ఇది 4 days నుంచి యూస్ చేస్తున్నాను. వెరీ స్ట్రాంగర్ సిగ్నల్ గెయిన్. మన సెల్లో మొబైల్లో హాట్స్పాట్ ఆన్ చేస్తే దీన్ని వైర్లెస్ వైఫై కింద యూస్ చేసుకోవచ్చు. అండ్ ఇది మ్యాక్సిమం క్లోజ్ టు వైర్డ్ నెట్వర్క్స్ అండ్ లోయర్ డిలే ఆన్ గేమ్ అండ్ మూవీ. గేమ్స్కి మూవీస్కి అయితే కొంచెం స్లోగా నెట్వర్క్ స్లో ఉంటుంది. అండ్ ఇట్ సపోర్ట్స్ 64 12B బిట్ WEP WPA అండ్ ఎన్క్రిప్షన్. A key encryption to supports WPS also. High speed USB 2.0 supports soft AP modes. And ఇది వచ్చేసి ట్రాన్స్మిషన్ డిస్టెన్స్ ఇండోర్ అప్ టు 30 meters. 30 meters వరకు మనం హాట్స్పాట్ ఆన్ చేస్తే ఇది వైఫై చాలా ఫాస్ట్గాను చాలా స్ట్రాంగ్గా ఉంటుంది సిగ్నల్. అండ్ అవుట్డోర్ అయితే 50 meters అండ్ ఇట్ ఈజ్ లిమిటెడ్ ఇన్ అన్ ఎన్విరాన్మెంట్ ఓన్లీ. మరీ దూరంగా వెళ్తే మాత్రం వైఫై కాస్త డౌన్ అయిపోతుంది. దగ్గరగా ఉంటేనే ఒక 30 meters దగ్గరగా ఉంటే చాలా స్ట్రాంగ్ సిగ్నల్లో ఉంటుంది. అండ్ ఇది వచ్చేసి ఇదిగోండి, ఇది USB అడాప్టర్. దీన్ని మనం సిస్టంలో CPU వెనకాల ఇన్సర్ట్ చేయాలి. అలాగే దీన్ని ల్యాప్టాప్కి కూడా ఇన్సర్ట్ చేసుకోవచ్చు. వెరీ ఈజీ టు యూజ్. ఈ ప్యాక్తో పాటు మనకైతే చిన్న స్మాల్ మినీ డిస్క్ కంపాక్ట్ డిస్క్ అనేది ఇస్తారు, రికార్డబుల్ అండ్ వెరీ స్పీడ్ ఆల్సో. దీన్ని మిడిల్ కరెక్ట్గా సెంటర్లో ప్లేస్ చేయాలి. అండ్ దీన్ని యూజ్ చేసి మనం ఈ వైర్లెస్ అడాప్టర్ అనేది ఎలా యూజ్ చేయాలో దానిలో ఇన్స్టాల్ చేసుకోవచ్చు. నేనైతే అవన్నీ చూపించట్లేదు, ఆల్రెడీ చాలామందికి ఇవి తెలిసే ఉంటాయి. అండ్ ఇది చాలా యూస్ఫుల్గా ఉంది ఫ్రెండ్స్. ఇప్పుడు ఆన్లైన్ క్లాసెస్లో అందరూ బాగా యూజ్ చేస్తున్నారు కదా. ఈ వైర్లెస్ అడాప్టర్ అనేది చాలా స్మాల్గా చాలా కంపాక్ట్గా మనం ఈజీగా క్యారీ చేసుకోవచ్చు. CPU కూడా చాలా ఈజీగా దీన్ని ఇన్సర్ట్ చేసి డైలీ యూజ్ చేసుకోవచ్చు. ఇది ఫ్రెండ్స్ ఇవాల్టి రివ్యూ USB అడాప్టర్ వైర్లెస్ వైఫై.